นี่คืองานตึกแห่ห้วยยาง บ้านม่วงคำ ตำบลนาตาล ในมื้อนี้ ตอนเช้าวันอาทิตย์เด้อมื้อนี้ ผู้ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ ได้จักโตแล้ว ได้จักโต อ้าว สิขยายได้ คนกำลังเริ่มมาเลย บริเวณห้วยยาง บ้านม่วงคำ ตำบลนาตาล นักแห่เขาเจ้ากำลังมา ว่าง่าย ผู้ช่วยเพิ่นก็เก็บเงินได้ ช่วยบุม ช่วยบุม สวัสดิ์บุม ว่าง่าย เพิ่นเก็บเงินอันนี่ละ ห้วยยาง บ้านม่วงคำ ลูกน้องของกำนันมิตรเพิ่นน่ะ คนกำลังเริ่มมาเนี่ย เขาเจ้ามาแต่หนองปิงก็มีได้ผู้ ธนาตาล ธนาตาล มาแต่หนองปิงเพิ่น เอาลงไว้แต่วานนี่บ่จะลุง ปีนท้องไว้ท่าเลยติ โอ้ย หงายไว้บ่ถืกแล้ว คำบ่ความลง โอ้ ยูทูบเบอร์บ่ไปถ่ายหนองปิงบ่ เอามาวางพี่ได้ มาแต่หนองปิงบ่โต ยังสิเมือเอาอยู่ มาถ่ายนางน้อยซะก่อน ถ่ายนางน้อยยังสิเมือเอาแห่อยู่เด้ จอหนองนี่ปลาหลาย ปลาหลายนั่นวังห้วยยางนี่ บ่พลาดอยู่แล้ว เจอหมู่เดียวเนาะ ในวงการถ่ายนางน้อยคือเดียวได้แทนบ้านนาตาล เสียนเหนาตาลแน่นี่ เพิ่นใส่ร้าย เพิ่นยังบ่ลง หากะมา หากะมา ภาพคนก็หากะมาได้ เพิ่นมาแต่ผู้ใด มาแต่อันหนองปิง เพิ่นเว้า มาแต่พุ้น เป็นได้เซียนไปหนองปิงหา บ่คือ เพิ่นฮอดได้ไปเหยียบซ้ำ ไปเลยได้ บ่ ที่ผู้เปะมาอยู่นี่ บ่ ไปไงมาเนี่ย เออ ปลาใหญ่เขาบอกอยู่ มื้อนี้ห้วยปลาใหญ่ผืนละ 50 บาท ห้วยปลาใหญ่ 50 บาท รู้จักอยู่ เขาเด้ผู้ชายไทยเขา เซียนแห่เขาเจ้ากำลังเตรียมพร้อมอยู่ในมื้อนี้ คิดว่าคนสิมาหลาย เริ่มมาแล้ว เริ่มมาแล้ว คนเริ่มมาแล้ว พวกหนองปิงบ่คืออยู่พุ้นเว้า ต้องมาพี้ ห้วยยางปลาหลาย หลายอีหลีดอก ห้วยยางหลายอีหลีดอกปลา น้ำก็บ่ดีเพียงแอว กวบตอบ่พลาด ว่าง่าย ห้วยยางปีนี้บ่พลาด แต่ตอน ต้องเจอได้ปลาแน่นอนละ ห้วยยางปีนี้บ่พลาดแน่นอน ปลาค่อ ปลาดุก ปลาสูด ว่าง่ายดอก เมียผู้ข้าได้ได นางสุชาดาเพิ่นปุ่มไปถืกเลยบาทแรกก็ได้ ปลาสูด ปลาสูด เมียมานำได้มื้อนี้ห้วยยาง น้อยผู้ข้าเขาเมือเอาแหแล้ว